కోతి కొమ్మచ్చి ఆటలకది ఉడింపట్టు, తాతయ్య ఊసుల ఉనికిపట్టు, అమ్మమ్మ మమతల వెలకట్టలేని పడికట్టు, అరెసె రుసులను వాడవాడలకు పంచే అమృత భాండపు రసపుష్టి. మా పెరటి జాంచెట్టు ఇరుగు పొరుగు అమ్మలక్కల అసూయ ఆడిపోతల తేనె తుట్టు, గండు తుమ్మెదల గజిబిజి రావాల సిగపట్టు, మమతల ముత్యాల సరాలు, ఆత్మీయ అనుబంధాల విరిఝరి ప్రవాహలాహిరి. మా పెరటి జాంచెట్టు ఆనందాల నెలవు, ఆహ్లాదాల కొలువు, వేసవి సెలవులకు తలుపు తెరువు. మా పెరటి జాంచెట్టు తొలిచూపు తోరణాల రససల్లాపాల వాగ్బాణాలు, వలపు వీణల సరాగాలు వెరసి భజంత్రీలు రావించి, బాజాలు మ్రోగించి, పిల్లిపీటలకెక్కించే తొలిమెట్టు మా పెరటి జాంచెట్టు. బియ్యంలో రాళ్ల ఏరివేతలు, పేపరు వార్తల కలబోతలు, ఊరు విశేషాల విశ్లేషణలు, పాపపుణ్యాల సమీక్షలు, పురాణ కాలక్షేపాల ప్రవల్లికలు, నీతికథల నైతిక విలువలు, ధార్మిక ఆధ్యాత్మిక నిబద్ధతల ఛత్రఛాయల చలువనీడ మా పెరటి జాంచెట్టు. కుర్రకారు భవిష్యత్తుల ప్రణాళికలు, నవదంపతుల వలపు ఊసుల రెక్కల చప్పుళ్ళు, పేరంటాల పరవశ చమకాలు, పండు ముత్తైదువల నిండు దీవెనల వెల్లువ, కాలాల కొలమానాలకు అందని ఆదరణ, అంతర్గత ఐక్యతకు ఆయువు పట్టు మా పెరటి జాంచెట్టు. మా పెరటి జాంచెట్టును అంటిపెట్టుకున్న కనికట్టు. విలాసాల వైభోగాల మాయలో, విద్వేషాల వంచనల వలలో చిక్కుకొని ఆత్మీయుల ఆదరణను, ఆనందాన్ని, తోబుటూల వివసత్వాన్ని తాకట్టు పెట్టాలనే ఆలోచనలు పురుడు పోసుకునే తరుణాన తెప్పరిల్లి తడుముకుని, విలువల వలువలు సరిచేసుకుని, వారసత్వపు పునాదులను పదిలపరుచుకొని, వెనుకటి తరం త్యాగాలను మది తలచుకొని, ఆత్మీయుల ఆదరణను, ఆనందాన్ని, తోబుట్టుల వివసత్వాన్ని తాకట్టు పెట్టాలనే ఆలోచనలు పురుడు పోసుకునే తరుణాన తెప్పరిల్లి తడుముకొని, విలువల వలువలు సరిచేసుకుని, వారసత్వపు పునాదులను పదిలపరుచుకొని, వెనకటి తరం త్యాగాలను మది తలుచుకొని, మానవతపు తలుపులను తెరుచుకొని, స్వార్థపు పిలకలను పిడికిటి వేళ్లతో పెకలించి, ఉదార భావం మది నింపుకొని, హృదయ వైశాల్యం పెంచుకొని, పరమానందాన్ని పదుగురితో పంచుకునేందుకు ప్రేమ సహనాలే నిజమైన విలువలని తెలుసుకున్న నీతి చంద్రికలను మనసు మూలలకు చేరవేసిన నేస్తం మా పెరటి జాంచెట్టు. ప్రేమ సహనాలే నిజమైన విలువలని తెలుసుకున్న నీతి చంద్రికలను మనసు మూలలకు చేరవేసిన నేస్తం మా పెరటి జాంచెట్టు. ఎల్లల దూరాలు, పెరిగే మమతల మృదురావాలు, తరిగే కలతల దూరాలు, ఎదసవ్వడుల సమైక్య రావాలు, విశ్వ కళ్యాణ సుమ సౌరభాలు అందించే లోగిలి మా పెరటి జాంచెట్టు. కలకాలం పెరుగుతూనే ఉండాలి. సౌహార్ద్రం సౌశీల్యం నీడను అందివ్వాలి. సౌహార్ద్రం సౌశీల్యం నీడను అందివ్వాలి. పరమార్థపు పండ్లను పంచుతూనే ఉండాలి మా పెరటి జాంచెట్టు యుగయుగాలు. పరమార్థపు పండ్లను పంచుతూనే ఉండాలి మా పెరటి జాంచెట్టు యుగయుగాలు. కవితా శీర్షిక తరువులు. తరువులు అవనిని అవతరించే ఆత్మీయ బంధువులు. తరువులు ఆత్మవడి వాత్సల్య పరిష్వంగ నెలవులు. తరువులు మకరంద మాధుర్య సౌందర్య సింధువులను స్రవించే అక్షర గిరులు ఈ తరువులు. ఉపరితల జల గణమును పెంచే ధమనులు. భూగర్భ జల రాశులను వాసిగా పెంచే నదీమాతృకలు ఈ తరువులు. కాలుష్యపు వడలు వంచి కర్బన వాయువును నిలువరించి ప్రాణవాయువు విలువను పెంచే అమృత రస జరులు తరువులు. ప్రాణకోటికి అశనమిడు అక్షయ పాత్రలు. సర్వజీవుల కానందాలను పంచే జీవన సందాతలు ఈ తరువులు. తరువులు నిండిన ప్రదేశాలు, సకాల వర్షాలకు విలాసాలు, సేద్యగాని ఆశలను సజీవం చేసే సువర్ణ కలశ స్తూపాలు. సేద్యగాని ఆశలను సజీవం చేసే సువర్ణ కలశ స్తూపాలు. ఎడారి భూమిల గుండె గుబులును, తడారిన గొంతుకల దాహార్తి దిగులును తీర్చి, చిత్తడి చినుకులకు ఊతమిచ్చి,
పొడమి తల్లి పాదాలకు పచ్చని పారాణులద్దే లత్తుకలు ఈ తరువులు. పొడమి తల్లి పాదాలకు పచ్చని పారాణులద్దే లత్తుకలు ఈ తరువులు. జాతి సంపదను పెంచే నిధి నిక్షేపాలు తరువులు. తరువుల సమూహాలు, ఓషధులు, వన్య ప్రాణుల ఆవాసాలు, సృష్టి సమతుల్యతను పరిరక్షించే ప్రాకారాలు. పచ్చని చెట్లతో నిండిన లోగిళ్లు, పుష్పాల పరిమళం, మొక్కల పరవశం వెరసి పచ్చదనపు పులకింత, మనసుకెంతో తుళ్ళింత, మానవ ప్రగతికి కేరింత. భావితరం భవితకెంతో భరోసా ఈ తరువులు. కవితా శీర్షిక రేపటి ఆశ. చిమ్మెటలా తొలిచేస్తున్న చేదుగతాన్ని సమాధి చేసి, చిమ్మ చీకటి ఎదను నులిమేసి, చిరుగు వెలుగు వేకువనే ఉదయించి, విరక్తనుడిలా దిగంతం వ్యాపిస్తుందన్న రేపటి ఆశకు రంగులు వేసి, రమ్యమైన రూపు చేసి, పెదవులపై దరహాసం శృతి చేసి, సమస్యల తమస్సుతో సమరం సాగించేందుకు చేవలుడిగిన చైతన్యానికి ఆశ అనే అర్ఘ్యమిచ్చి, ఆచరణనే ఆయువుగా మలిచి, చేవలుడిగిన చైతన్యానికి ఆశ అనే అర్ఘ్యమిచ్చి, ఆచరణనే ఆయువుగా మలిచి, ఆశయ హర్మ్యాలను నిలిపేందుకు, ఆనంద అనుబంధాల రసగంధాలను గ్రోలేందుకు, ఆశయ హర్మ్యాలను నిలిపేందుకు, ఆనంద అనుబంధాల రసగంధాలను గ్రోలేందుకు అడుగు ముందుకేశ రేపటి ఆశల మొలకలను విత్తేందుకు. అడుగు ముందుకేశ రేపటి ఆశల మొలకలను విత్తేందుకు. కవితా శీర్షిక నా నేస్తం. అలసిన మనసుకి స్వాంతననిచ్చే వాసంత సమీర వీచిక నీవు. నదీమ తల్లి నిర్మల సౌకుమార్య గంభీర మృదురవరి సవ్వడుల చిరునాదం నీవు. చిట్టి తల్లి పెదవులపై మధుధరహాసపు చిరునామా నీవు. పంటచేను చెక్కిలిపై మెరిసిన ముత్యపు చుక్క అందం నీవు. తడారిన గొంతుకకు నీటి చలమలద్దిన చిరుజల్లుల సడి నీవు. వరికంకులతో వంగిన పంటచేను నిండు చూలాల మాదిరి నీతో గడిపిన సిరికాలపు లాహిరి. నిన్ను వీక్షించే ఉదయాన నా ఉల్లమయ్యేను ఉత్తుంగ తరంగం. నిన్ను గురించిన మననం నాకో మధురానుభవం. నీ ముత్యాల సరాల సమాన అక్షరాలు మూర్ఖుల మనసుల మకిలిని నిలువరించి మృదు మార్ధవ వ్యక్తిత్వానికి ఊపిరి లూదే ప్రాణవాయువులు. నీతో ఉన్న ప్రతి నిమిషం తొలకరి వానలో తడిసిన తమకం. నీతో ఊసులాడని దినం నా హృది అగును శిశిర సమానం. స్తంభించిపోవును జీవన గమనం. శిథిలమవుతున్న కుటుంబ విలువలు చూచి ధర్మాధర్మ వివేచన మరచి, వికలమవుతున్న ఉన్నత భావాలను గాంచి, ఇంటా బయట ఇదే ధోరణిగాంచి, ఘనీభవించిన నా మనసుకి స్వాంతననిచ్చి, సమస్యల నిశిలో నిలిచిన నాకు వివేకమనే వేగుచుక్క వెలుగులిచ్చి, ఆత్మీయ లేపనమందించి, బ్రతుకు మర్మం ఎరింగించి, భవిష్యద్గమ్యం సూచించి, నన్నుగా నిలిపిన ప్రియనేస్తం నీవు. నన్నుగా నిలిపిన ప్రియనేస్తం నీవు. సుజ్ఞానపు క్షేత్రంలో విశ్లేషణ వివేచనలనే విత్తనాలు నాటి, అజ్ఞానపు గ్రంథులను విదిల్చుకుని చైతన్యపు మొక్కలుగా మారి, మానవీయ వృక్షాలుగా ఎదిగే విధం నేర్పావు. సుజ్ఞానపు క్షేత్రంలో విశ్లేషణ వివేచనలనే విత్తులను నాటి, అజ్ఞానపు గ్రంథులను విదుల్చుకుని చైతన్యపు మొక్కలుగా మారి, మానవీయ వృక్షాలుగా ఎదిగే విధం నేర్పావు నీవు. అశనమునకవసరమైన ఆలంబనకు ఆధారమైన కొలువలనందించి, సంఘంలో సమున్నత స్థానమిచ్చి, నన్నుగా నిలిపిన ప్రియనేస్తం నీవు. విశ్వాంతరాళాన్ని ఆవిష్కరించే గవాక్షమా పుస్తకమా, విజ్ఞానపు శిఖరాల వెల్లి విరిచే హిమగిరి మేరు శిఖర సౌందర్య సమమా, నీ ఘనత వేయినోళ్లు పొగడినా తరగని గని, అన్ని వేళలా అంతా తానై అన్ని చోట్ల అనువుగా అవతరించే ఆత్మీయ నేస్తమా, ఆదరించిన వారిని అందలమెక్కించే తీరేవు నేస్తమా పుస్తకమా. చిట్టి చేతిలో ఒదిగిపోయే చరవాణి విశ్వవీక్షణం అంతా తానైనా,
అంతర్జాలం నీడాజాల లేకుంటే అంతా సున్నా. సాంకేతికత ఎంత పుంతలు తొక్కినా సరిరాదు క్షరం లేని అక్షర సిరిఝరి ముందు. తరతరాల విజ్ఞాన జీవనది మాదిరి నీవు. సాంకేతికత ఎంత పుంతలు తొక్కినా సరిరాదు క్షరం లేని అక్షర సిరిఝరి ముందు. నేస్తమా పుస్తకమా, నీపై అనురక్తిని వ్యక్తపరిచే విధం నీవు నిక్షిప్తమైన అఖండ భాండాగారంలో అనువంతైన ఆత్మీయుల అభిరుచికి తగిన అంశాలతో నిండిన పుస్తకాన్ని విందు వినోదాలలోనైనా పంచటం ఉత్తమం అన్నది నా అభిమతం సుమా. శ్రీమతి మేడసాని శ్రీలక్ష్మి గారి స్వీయ కవితలు మీరింతవరకు విన్నారు.